ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាយ៉ាងទីគុណចាស់ដែលមានឱកាសបានសាងភ្នោះបុជាបព្វជិតនឹងល្អណាស់តែអញ្ចឹងទៅប៉ុណ្ណាក់ហ្នឹងលោកបុជាណាដល់លោកបុជាអញ្ចឹងទៅសំប្រកម្មឋានសំប្រកម្មឋានទៅព្រះអង្គទ្រង់ប្រទានអំពីទុក្ខសច្ចសមុទ័យសច្ចរួចទៅព្រះអង្គសម្ដែងពីការរំលត់ណាអំពីការរំលត់បាននៅនន្ទិរិយកៈរំលត់បាននៅតណ្ហាក្នុងរូបសម្លេងសិនរោផថាពៈអញ្ចឹងទៅព្រះអង្គទ្រង់ត្រាស់សម្ដែងអំពីការរលត់ទុក្ខព្រោះការរលត់នៅនន្ទិរិយកៈហ្នឹងអញ្ចឹងព្រះអង្គទ្រង់ប្រកាសសម្ដែងសច្ចៈធម៌4ទៀតដែលប្រព្រឹត្តទៅតាមពាក្យទាំង6ហ្នឹងបានព្រះអង្គទ្រង់ត្រាស់សួរថាមនីបណ្ណៈអ្នកគិតទៅនៅក្នុងទីណាណាបានព្រះបណ្ណៈក្រាបទូលព្រះធម្មភិក្ខុថាបើគិតព្រះអង្គដូចចម្រើនខ្ញុំព្រះអង្គទៅនៅសន្និបរន្តជនបទមនីបណ្ណៈមនុស្សនៅក្នុងទីនោះរឹងរូសណាកាកាចណាហើយបើអ្នកនៅក្នុងទីនោះជេរគម្រាមអ្នកគិតយ៉ាងម៉េចបបិតព្រះអង្គដ៏ចម្រើនបើអ្នកទាំងអស់នោះជេរគម្រាមខ្ញុំព្រះអង្គខ្ញុំព្រះអង្គគិតថាអ្នកទាំងនោះល្អណាស់ហ្នឹងអ្នកទាំងនោះល្អមែនតែម្ដងព្រោះគេអត់បានវាយប្រហារខ្ញុំព្រះអង្គដោយបាតដៃផងគេអត់បានផ្ទះតប់អីផងគេគ្រាន់តែជេរគម្រាមហ្នឹងរឿងល្អណាស់ទៀតរឿងដែលមានការវឹកហាត់អប់រំទូមានចិត្តព្រះអង្គរួចទៅព្រះអង្គសរសើរបណ្ណៈដែលមានការទូមានចិត្តដោយចិត្តអត់ធន់បានល្អទាំងចិត្តទូមានដោយមិនអត់ធន់ទាំងណាហ្នឹងមានចិត្តស្ងប់រងាប់តមូបសមៈទាំងហ្នឹងតមៈនិងឧបសមៈគេថាទូមានហើយនឹងស្ងប់រងាប់ណាដោយអំណាចនៃអំណត់អត់ធន់ហ្នឹងអញ្ចឹងយើងក៏ត្រូវចេះគិតកន្លែងហ្នឹងជួនកាលយើងទទួលអកុសលវិបាកអីផ្សេងផ្សេងយើងត្រូវអត់ធន់ណាទាំងពាក្យសម្ដីអ្នករតីអីហ្នឹងយើងគិតថាអកុសលវិបាកក្នុងជីវិតរបស់យើងតែមានជាធម្មតាទេតែមានជាធម្មតាហ្នឹងមិនមានណាអត់មានអកុសលវិបាកអីកំចិត្តតែចង់បានអីល្អល្អទាំងអស់នោះព្រះសម្មាសម្ពុទ្ធក៏មានអកុសលវិបាកដែរយើងចង់បានតែកុសលវិបាកអត់បានទេតែនេះយើងត្រូវត្រមចេះដោយមានគំនិតគិតថាហ្នឹងគ្រាន់តែអកុសលវិបាកប៉ុណ្ណឹងចុះប្រសិនបើត្រូវស្លាប់យើងទៅតវ៉ាជាមួយនឹងណាអានឹងយើងត្រូវគិតឲ្យដល់កន្លែងហ្នឹងទេចុះបើត្រូវស្លាប់ទៅប្រកែកថាខ្ញុំអត់ព្រមស្លាប់ជាមួយនរណាអានេះវាមានដល់ស្លាប់ឯណាអកុសលវិបាកប៉ុណ្ណឹងយើងទ្រាំបានមានជីវិតរស់នៅបំពេញសេចក្តីល្អរៀនធម៌តទៅទៀតបានអានឹងជាកម្លាំងចិត្តណាទេដើម្បីមិនឲ្យខ្នងឆ្នាក់បដិធិតោមនោះហ្នឹងព្រមទទួលយកការពិតក្នុងជីវិតអកុសលវិបាកតែមានទេចាំកន្លែងហ្នឹងញាតិញោមតែប្រុសទេណាចាំថាក្នុងជីវិតតែមានអកុសលវិបាកគឺដឹងអារម្មណ៍មិនល្អយើងរៀនហើយណាអភិធម្មអកុសលវិបាកនោះហ្នឹងរួចទៅព្រះរាមព្រះសួរថាមេប៉ុណ្ណាជុបបើអ្នកស្រុកនឹងឯងប្រហារអ្នកដោយបាបដៃហ៎អ្នកគិតយ៉ាងម៉េចទៅបើព្រះអង្គដោយចម្រើនខ្ញុំព្រះអង្គនៅគិតថាមនុស្សនឹងល្អព្រោះអត់បានវាយប្រហារខ្ញុំព្រះអង្គដោយដំដីចិត្តគិតឃើញគេល្អណាទេអាហ្នឹងដូចខ្ញុំក៏ដែរខ្ញុំបញ្ជាក់អម្បាញ់មិញអញ្ចឹងបើវាមានរឿងត្រូវដល់ស្លាប់ដោយកម្មឯណាចូលមកកាត់ផ្ដាច់នោះយើងអត់ប្រកែកបានទេឥឡូវនេះកម្មនោះវាអត់បានមកកាត់ជីវិតទេវាគ្រាន់តែឲ្យអកុសលវិបាកឃើញរូបមិនល្អឬសម្លេងមិនល្អអីអញ្ចឹងទៅជាធម្មតាក្នុងផ្ទះក្រៅផ្ទះវាតែមានអញ្ចឹងណាកុំចេះតែមានរឿងអីពឹបចាប់កំហុសគេមានរឿងអីពឹបឃើញគេខុសអាត្រង់អកុសលវិបាកខ្លួនឯងអត់ពិចារណាដើម្បីស្ងប់រងាប់យើងគិតឲ្យយើងរស់នៅជាទេវតាយ៉ាងម៉េចអ្ហ៎ដែលបានសិតតែអារម្មណ៍ល្អនោះតែទេវតាក៏នៅមានអនិច្ចអារម្មណ៍មានអកុសលវិបាកទៀតហើយយើងនៅជាមនុស្សអញ្ចឹងឲ្យសិតតែបានរឿងល្អអារម្មណ៍ល្អក្នុងជីវិតអត់បានទេយើងត្រូវយកបញ្ញាវិញទៀតកុំចិត្តតែចង់បានអារម្មណ៍ល្អទាំងអស់ទោះជាអារម្មណ៍មិនល្អក៏ដោយឲ្យតែបានបញ្ញាសិក្សាក្នុងជីវិតប្រចាំថ្ងៃគណាហើយអញ្ចឹងម្នាក់ប៉ុណ្ណាចុះបើអ្នកដតីគេប្រហារអ្នកដោយដំដីខ្ញុំព្រះអង្គនៅតែគិតទៅគេល្អអញ្ចឹងព្រោះគេមិនបានប្រហារខ្ញុំព្រះអង្គដោយដំបងជាបកេបហាអ្នកដៃដំបងខ្ញុំព្រះអង្គនៅតែគិតថាមនុស្សអស់នឹងល្អព្រោះមិនបានបហាខ្ញុំព្រះអង្គទៅដោយសត្រាវុតដោយសម្បត្តិជាបកេបហាអ្នកដោយសត្រាវុតដោយសម្បត្តិខ្ញុំព្រះអង្គនៅតែគិតឃើញតែគេល្អអញ្ចឹងព្រោះគេមិនបានសម្លាប់ខ្ញុំព្រះអង្គហ្នឹងជាបកេសម្លាប់អ្នកអានឹងឈប់ថាគេល្អហើយណាបកេសម្លាប់អ្នក
บักเกสำหรับเชื่อมประองเชื่อมประองจะท้าสาวะหรือว่าประองเมียนกาคนตรอนนุยนายนั่นชีวิตเอาใจนำยกสตราคือเอาใจสำหรับอันนั้นคือสำหรับแต่เลยปิดเข่าดำไปหยาดมนุษย์จะเวกจะหาเออนะตัดเยียบราชิตเนาะเปรียบปณะถึงเอาจะเลยกลายนั่งนั่งนั่งเอาจะเลยกลายนั่งจังปิดเข่าจังเอานั่งเอาใจประหารชีวิตจังดอกกาคนตรอนนุยนายนั่นชีวิตไอ้จำนายพิยมบอกอ๋องนั่นมันจำบ้านเอาอย่างนั้นมาประหารชีวิตบานสลับแต่มาดองพิยมบอกอ๋องก็จริงไอ้นั่งนี่ละอ่อนนะละอ่อนนะจังเนี่ยอาจจะในอะไรนั่งบานไอ้แต่ปนักกระทายกรมบอกอ๋องจะในแต่ในขนมวัวซาที่ดับผมบุญนั่งแต่นกบานสมรักเนื้อไปเฉียบใบอ่ะไอ้เมียนรัดเตี้ยแต่เมียนรัดนั่งนกในจะไรนี่จะไรนู่นน้องเป็นน้องโอ้นั่งจะได้ช่วยกับนกมร้องหันไปหน้าบ้านเป็นมวยนั่งเองพอโอนจะมวยนั่งเนี่ยสมปือปรามรอยเนี่ยเจาะเตอร์โรจะตัวเตียนพอโอนนั่งกับบ้านไฟอย่างฮันบันอับบาดใจไฟมันกลมเลียเปรปนะเจียจะบองนั่งเจียติเขาเจียเจียหลบบองเป็นก้าวได้เจ็บนั่งในวิบานเจาะสมปือเตอร์แต่ดอกกอกมวยนั่งเลี้ยนสักแต่ดาวจำเดี๋ยวเมียนตุ่มไล่นะจำเลื่อมจำกับหอมไอ้จังเต้นนะดังจังก็สบายดีเรียนน้องเพลงกลับโย่เชิญนางแอนโย่มาหลวงแต่ตื่นนั่งคือบานตื่นจูบเลียดสมนางละอ่ะมนุษย์นั่งก้อนนั่งขังเด่นขังทำมนุษย์นั่งแบบกลับผมพลายดังเชิญน้องก็ไหลนั่งผมร้องนั่งสำลับมนุษย์สำลับนั่งนั่งก้อนนั่งแต่นอนเอาสะสอบเป็นในซอยเป็นก้อนยังจำเจ้าสมปือตลับจะเว้นยังเพื่อจะจับจุกบางฮางรูปคล้ายๆเอามนุษย์สำลับนั่งเพย์ให้เล็กสลับบาดเจ็บเมนเจาะสมปือมาอ่ะมนุษย์นั้นบรรดาเจ็บชอบชิวจังมนุษย์ต้องอัศรูจะบาดเจ็บเต๋อพระโอนน่ะพระโอนนั้นนักดาลกบองเจ็บนักดาลกนกบองส่งไอ้ลกบองช่วยแล้วผีนักโรลกน่ะเปรียบปนนะลูกปีชาระนาได้เคยเดินเคยอยากจังอ่ะนั่งเมียนผีจะมวยนั่งพระโอนนะลูกมวนเต๋อได้เร็ดนั่นเลยเด่นลูกเต๋อในบรรดาสถานโชว์ในไอ้ดอกกาฝีมุกปูอ่ะมนุษย์อ่ะมนุษย์ก้อนโลกถ้าโลกไม่จ้าปนเทระในมวลมาไอ้ตอนน้อมเนี่ยตัวเป็นอ๋อเตยก็รบโลกที่เปรียระหันนะเป็นอ๋อเตยบัดชอบบัดไอ้อ๋อเตยไปเปรียเทระโลกกับบานมาประเดี๋ยวสถานในเลยสัมปือนั่งเฟอร์สัมปือนั่งเลื่อนช้ำมาได้แต่ไรเองเตยรู้เตยเนี่ยชอบทางอ๋ออ๋อดังตนโลกอ่ะนำยกดังดังเชิดดังแต่เมียนตำไรนั่งโยมาโบชีได้ประเทระน่ะโยมาโบชีได้ประเทระเทระโลกอัตรกายตรกายเตยแต่เนี่ยนังออกเคลียร์นังไอ้โดยเจริญลานังอัตมาก่อสร้างเจี๋ยประกวดนักกัดควายเปรตเมียนประเพียเต้ประเนตต่างหลายอัดได้บานเคยเปรตเมียนประเพียเต้นังเนตต่างออกเคลียร์นังบานส่งดาวประกวดประโทประสังนะนังบานเจี๋ยบานสะปรามร้อยไอ้ปปวนนดเนตต่างออกเคลียร์นังปรับเพียเรียงเรียงครูนังปีเปรตเทระได้บานช่วยชีวิตนังก็นำเคลียร์มาจังไอ้บานเมียนบานสะปรามร้อยบานสิกาปรามร้อยขนมวสานังนะเปรียบปนน่ะลูกบานจุยเนี่ยต่างอ่อนนั่งเอาเนี่ยต่างอ่อนนั่งดอยในบทปฐมประสังจะตีปึงตีระลึกไอ้ดอยตื่นจังเคยเปรตเมียนแบบเพื่อกับบานโยตะกอสังตีกันไหนกุ้งหรือว่าเปรตเมียนแบบเพื่อบานเฟอร์รู้จังเต๋อบานตูดอยประเทระประเทระนี่วนมาดอยรัดเด่นมาวัดเจตปวนนะวนมาดอยรัดน่ะบานหารัตเนียเปรตเมียนแบบเพื่อหารัตเนียพระองค์พระองค์ตรงเปลนั้นตรงเยียงมาวัดเจตปุณได้เปลได้เปลสมบัยพระองค์กวงจำภาษาในที่กันไรกันตีเซิงกันได้แต่พระองค์ก็ตรงเยียงมาวัดเจตปุณได้เปลได้เปลจังเตยเปลไงเปลไอ้นั้นและเปลนั้นพระองค์กวงในวัดเจตปุณนั้นก็บ้านมารับเสด็จพระองค์นั่นมาพระองค์ตรงตะตูลรุ่ยเต๋อปราบเปลี่ยนนอนเอาจับใจที่เขาสั่งได้เมียนฤทธิ์บุญร้อยเก้าจะเป็นบุญอังนั่งแจงอาเจสาวะจังไอจังอ่านั่งเอาจับสละเตียนบานเปลนั่งไอเปรียกกำเนิดเทียนเนี่ยลูกจับสละบานมนเกนะไอก็บานเจี๊ยกปูเลยพิเคราะห์จังไรในทางจับสละมนเกนู่ตัดสมังสละกลางจันหันตานังเยาะติดแจงกำเนิดเทียนโน่นะบานบุญร้อยเก้าจะเป็นบุญอังเปรตเมียนเพื่อตรงเยี่ยงมาในท้องเปรียอัตกะธานั่งสำแดงปีเปรียนเอาวิศกรรมเตี่ยวบดมณีมัดเจี๊ยกปูเด่นเดี๋ยวกำปูลสำหรับพิฆาตสังดอจะปรามรวยอ่ะหลายกองให้เตรียมเมียนเพื่อจะหลายมุ้ยปิเศษอดดำเชียงพิฆาตจังไรปัญญาพิฆาตก็อัง
ตรงตราอ้อยนิมนต์มาแต่ผมบุญโดยกายแต่ผมบุญเลยเราก็ตรงยิงมาได้โกดาเกียรติลาได้ไปสกรรมนิมิตมาตอนยิงมาได้ฤทธิ์มันได้ตามอากาศมาหมดแล้วพนมสักเจ็บก่อนหลายนั้นมีแต่บอกมาเนี้ยเป็นโยลปุ่นเนี่ยสลบเอาโยลเข้าบางฮันเพลย์เข้าเจ็บเพลย์เตอร์บายอยู่ภูมิเป็นอดดังไหมนะอดดังจะเพลย์เตอร์บายอยู่ภูมิดังจังเมียนอุปนิสัยเช่นตอนตรงกิจารณ์นะเคยขนมดวงฮาประตีนั้นเมียนบุญลือจะได้อารหัตกับพอลนั่นตอนตรงเชียร์ได้ปริญญานะอุปนิสัยในปริอารหัตกับพอลปริไปโดยจะตาบุญลือในขนมดวงฮาประตีจังดังจังตอนตรงเยี่ยมเตยสมัยประตูเอาดาวจับบ่อหนึ่งเองชั่วสัตว์จับวนก็บ้านจิตเรียรหันต์ตึ๊บบ้านอุปสัมปติจิเอหิขอกันรู้จักกับบ้านกวงในกนองโกดาเกรตลาคุมรบปรามรวยนั่งเองแต่อันนั้นดังที่นั่นแต่อันนั้นเด่นเอาวิสกรรมเตอบดมีมัดปรามรวยเด่นนั่งบ้านต่อตรงเยี่ยงตึ๊บบ้านตึ๊บดอลสนาปรามตะชนบดต่อตรงตราสมัยในประทัวทัวเอาบาสอบาสิกานั่งเองตราดำเนินสัจจะทัวจิตเรียรใหญ่บกุลนั่งพระองค์ตรงกลงในสนาปรันตะชนบทนั่งเองปีใบไงนั่นนั่งพระองค์ก็ตรงเยี่ยงตลับมาเป็นหน่วยเลือดเอาที่เขาสั่งไอ้ไอ้เปรตปนักนั่งเองในขนมตีนั่งในนั่งสนาปรันตะชนบทนั่งจูนตำนาพระองค์บางมาบันติกนั่งพระองค์ไอ้เวลตลับตัวเป็นมาดอสตึงนามตีนั่งดอสตึงนามตีนั่งปุ่นเนี่ยเสียนปุ่นเนี่ยนั่งเองอารัตเนี่ยพระองค์เอาเยี่ยงเตยทามทามเนี่ยนั่งบานสดับประทัวเด่นพระองค์สมัยประทัวไอเนี่ยสดับดับไปพระองค์ตรงเยี่ยงมาเว้นปุ่นเนี่ยนั่งเองมาตามนักระลึกพระองค์ส่งไอพระองค์ตรงประดิษฐานในวัฏเทวดาจิตีระลึกพระองค์กระตรงประดิษฐานในสนามประบาดในนั่งมัดจังนามเตียนั่งเตลโลมาก็ครูบเลยประบาดนั่งเตเตลโลนั่งเวทอยตัวเองเต๋อก็เคยชนะประบาดตัวจักตัวจังจะตีกระโปรงเชี่ยนในนั้นมัดตั้งนามเตียนั่งน้องน่ะวาซาตีดับปมบุญนั้นรวยหายเจงวาซาเตียนน้องเจงวาซาตีดับปมบุญนั้นได้ต่ออังตรงประเทศไทยชนะประบาดในนั้นมัดตั้งนามเตียนน่ะหนึ่งรุ่ยเต้บ้านพระองค์ตรงเยี่ยงกับมาพนมสัจจพรพระองค์ตรงเยี่ยงมากับตามพนมสัจจพรนั้นพระองค์ตรงสมัยเอาที่เข้าสัจจพรนั่นเองในตูเมียนมนุษย์จังไรได้ยั่วเข้าในซาเนาะไอ้มนุษย์จังอ่อนนั้นเมียนกาเวจะรับนกเยอะใจวิ่งตกสัจจพรแถบที่เข้านั่นเองในนั้นสัจจพรแถบที่เข้านั้นซ้ำสมบุญวัฒน์เจตีระลึกปีประอังประอังตรงประได้สถานสนามประบาดในเลยกบูพนมสัจจกวนมวยเตียนพนมหมอดตันประอังประได้สถานโดยจิตยังจวนเลยได้พอยังนะในสนามเชิงประอังประได้สถานสนามประบาดเลยหมอดตันในสนามประบาดในเลยกบูพนมสัจจกวนในมวยเตียนจังสนามประบาดบอกประเดี๋ยวมาสามพุทธเมียนตัวมวยเตียนมันเมียนเตรียมแต่ปรามเองนะในจังนามประเตียมวยกูปูพนมสัจจพรนังมวยไอในพนมศพมันเนี่ยโกดนังมวยใบไอในสวรรค์เมียเล็กสวรรค์บอระปอดนังไอในโยนกะบุไรมวยเตี๋ยนะผมมวยชนะแบบแบบนะนังบ้านต่ออังตรงสระเยี่ยงมาตลอดมาเป็นมานังนะนังรอวาสาตีมวยต่ออังตรงกองในพระเยสัยปัตตนะมกเตยวอนจิตกรองเปรียนัสัยภาษาที่มวยนั่งต้องกองในตีนั่งแต่มวยภาษาเตะปัตย์กลายมาในแต่ประองตรงสระเยียงเตยเฉยเรื่อยไอภาษาที่ปีที่ใบที่บุญนั่งในวัดเปรียวอนจอบเนี่ยใบภาษาที่ปีที่ใบที่บุญที่พระบานพระองค์ทรงจำภาษาในโกดาเกียรติสลาเนี่ยมหาวันจิตกรองเวสไลนั่นเป็นเจียปฏิโกตมัยอุปสัมปเตยไอในนังโกดาเกียรติสลานังสับไงกำเนียงสถานตีได้
เจ็บบานระซาตกไปเจตีระลึกเจียกันไลอนุสาวรีไปบานประสาตีประมุ่ยพระองค์คงในมกดบอระพอดขนองนโกแม่กระเทะตีประปีพระองค์คงจำภาษาในทานตาวัดตั้งตีใบจำภาษาในเพศกะลาวันเปรย์ระบบในอังเยะชมเพศกะลาตีประบุญจำภาษาในเก่าสันปีตีดับในเปรย์ปาริลายกะเมรย์บำราพระองค์ตีดับมุ่ยคงจำภาษาในเอกเนเลียขนมภูมิเพรียมเรากะเทระเทเจียเพรียมเจียดามทีดับปีตรงจำมาซาในกรามดามสดายในไอเวรันชีนั่งตามการรัตเนียบอเวรันยเพรียมทีดับใบในจาริกะบอระปอดทีดับบุญในวัดเจตบุญทีดับปรามมีคราวเทรามจิตกรองกับใบละพอทีดับประมุ่ยในอาเกลวะเจ็ดได้เจ็ดกรองอาลวัยเราละวกะเยะเองนั่นในบานทีดับประมุ่ยต้องกรองในวัดเวลวันเปรียบเจ็ดแต่มลบัตรแต่ในเปียนในภาษาทีดับประมุ่ยระบบแปรอังนั่งไอ้บานตีดับตรำใบดับตรำบุญในจาริกะบอร์ปอดจาริกะบอร์ปอดนั่งบานใบโอซาโอซาตีดับใบให้นั่งดับตรำใบดับตรำบุญไอ้บานตีมุกเฮรวงกงจำภาษาในเนียบวัดเวลวันวัดเวลวันบานตรำภาษาคือภาษาตีปีตีใบตีบุญตีดับรำปีให้นางตีมาเพย์ไอ้จำไหนตกเปรามก่อสร้างขนมรูเวงภาษาตีดับผมบุญนางตีมาเพย์นางภาษาตีมาเพย์พระองค์ในกรงจำภาษาวอดเดลวอนเป็นเช่นภาษาไฮบานพระองค์ตรงเยี่ยงบกรองสาวไทยนั้นบานก่อสร้างวอดตกเปรามนั้นไฮไอ้ก็เธอพิธีบรรชลองจังเต๋อจับตั้งตีภาษาตีมาเพย์มวยระหดมาดาภาษาตีสายสับบุญนั่งจับตีภาษาตีมาเพย์มวยมาดาภาษาตีสายสับบุญพระองค์กรองจำเรียกภาษาในวัดปีหนึ่งคือวัดเจตบุญให้นั่งวัดตกเทรามนะนั่งจับตีภาษาตีมาเพย์มวยมาใส่เฉดบุญนั่งเคยเมียนมาเพย์บุญมาเพย์บุญภาษาแล้วเจ้าไปรวมนั่งภาษาตีดับบุญได้พระองค์รวมจำภาษาในวัดเจตปุณตั้งเจมาเพย์ปรามภาษาไอขนมมาเพย์ปรามภาษานั่งมันบานดังท่าภาษาตีประมาณคละได้พระองค์กงจำภาษาในวัดตกเตรามเต้รอนแต่บานสำแดงโจลเนียนจังหายใจเต้เจวัดเจตปุ้นดับประมุ่นภาษาวัดตกเตรามเนียนประมุ่ยภาษารวมเต้เจมาเคยปรามก็นะในขนมกาได้อุบาสิกาวิชาคาสบายจัดโปรบานก่อสร้างในวิเฮรเตียนนั่งเองสมรักบานตามสิกรายปรัชนาสบายจัดนะในขนมประเกียคาคำอบวอดบกผวะที่บุญนั้นต่อองตรงตระสมได้ประเกียคาปรารกอุบาสิกาวิชาคายะธาเปปปราสมหากายราเมเลกุเนเปหูเอวังเชเตนมาเชนะกัตตับแปงกอสลังเปหงนั่งแล้วก็องตรงตราสันใดยังเปเนเมเลกาคือเนกรองกาดนั่งบานเฟอเอาใจเชียสมนมบัตกา
โดยการกรองหนึ่งไอ้บานเชิญปลุกบานฤกษ์ยกกาอัมพีกุมโนกากานั้นเกิดบานแต่การตีขนมส่วนเราจะกัดดะกัดดะกัดดะโยมจักโกอย่างท่องอย่างเตยตกกระสัมหาเด่นนะกุมโนกาอย่างเตยบานเชิญเตยบ้านเนี่ยครองกานั้นจะจับเชื้อโยมครองจะตามปุกาจะตามประเภทจะบอกกาหนึ่งจะตามปัวสมบัติอย่างนั้นหนึ่งประสันบะกาหนึ่งเองจับปีศูนย์มาบานติดตัวตัวเชื้อเนี่ยครองกานั้นจำเรียนอย่างนั้นก็ครองเหมือนบานละออดได้ตัวกาแบบติดเนาะเลยทำให้เชื้อเรื่อยๆมากรองบ้านละอ๋อไอ้แบบกาเนี่ยเชื้อเมนเชื้อจะได้ติดจะได้แบบเนี่ยกรองเนี่ยมันชัดก็กรองมันบ้านละอ๋อได้ยังตอนแต่กาเนี่ยเชื้อเนี่ยเนี่ยกรองมันชัดเฉลี่ยเตี้ยแต่กรองกาเนี่ยบ้านละอ๋อก็องตรงประรบแต่เลยอบาสิกาวิสาขาปรับสมบัตินั่นก็เมียนเชื้อสตีนั่นเองก็สมบูรณ์นะฮะกับบานกรองในพระกาคือกุศลนั่นเองโดยประกาศเซ็งๆเพื่อในเตียนเชี่ยกมปูเลอบาติกาต่างหลายตอนท้ายพระองค์ทรงเป็นเจ้าท่าเอวังเจเตนมาเชนเนี่ยจับตับแป้งกุตลังไปห้องนั่งพระปูสัตว์โลกได้บานกายบอกให้แต่ใจเงียบสิกได้สลับจะทำอะไรยังในครั้งสุดใดได้ต้องสมได้ที่การครองการนั่งอย่างนั้นผู้สัตว์ได้เนียนสุดใดสลับจะทำแบบนั้นกับใบเฟอร์ในกุศลอัยบานชรานะกับตับแป้งกับสลังแต่หงแต่ต้องสมได้นะกับใบเฟอร์ในกุศลอัยบานชรานนั่งได้ต้องบัญชีในครั้งประเกียรตานั่งน้องประเกียรตานั่งน้องประเกียรตานั่งน้องไอ้จำได้ตกเปรามก่อสร้างขนมรูปเวียงวัสาที่ดับผมบุญนั่งตีมาเพย์นั่งวัสาตีมาเพย์พระองค์ในกองจำวัสากอดเบลวอนเปรย์เชนวัสาให้บานพระองค์ตรงเยียงบกรองสาวัทไทยนั่งบานก่อสร้างกอดตกเปรามนั่งให้ให้ก็เทวิธีบอลฉลองจังเต้จับตั้งตีวัสาตีมาเพย์มวยระหดมาดาวสาตีสายสบุญนั่งจับตีวสาตีมาเพย์มวยมาดาวสาตีสายสบุญต่อองค์กองจำเรือวสาในวัดปีนั่งคือวัดเจตปุ้นให้นั่งวัดตบเปรามนะนั่งจับตีวสาตีมาเพย์มวยมาสายสบุญนั่งเคยเนียนมาเพย์บุญมาเพย์บุญวสานะจ๊ะไปรวมนังวสาตีดับบุญได้พระองค์กรงจำพระวสาในวัดเจตปุณณ์ไปเจียมาเพย์ปรามวสาไปขนมมาเพย์ปรามวสานั้นมันบานดังท่าวสาตีประมาณคละได้พระองค์กรงจำวสาในวัดปกเทรามเต๋รอนแต่บานสำแดงโจลเขียนจังหายใจเต๋อเจ็บวัดเจ็ดแต่ป้วนดับผมบุญแต่ซาวัดตกเปรามเมียนประมุยวัดซารวมเต๋อเจ็บมาเผยปรามก็นะในขนมกาไดอุบาสิกาวิชาคาสบายจัดโปรบานก่อสร้างในวิเฮระเตียนนังเองสมรักบานตามสกายปรัชนาจะสบายจัดนะในขนมประเกียรติธรรมบอดบกผวะที่บุญนั้นต่อองค์ตรงตรัสสมัยประเกียรติธรรมประรบบาสิกาวิชาคายะธาเปะปปราสัมหากะยิราเมเลกุเนเปหูเอวังเจเตนมาเชนเนกัดตับแป้งเกาะสลังเปหงนั่งแล้วก็องตรงกลางสมัยยังไปเมย์เมย์เลียกา
คือเนี่ยกรองกาเด่นนั่งบานเพื่อเอาใจเชี่ยสมนมบัดกาโดยกากรองนั่งไอ้บานชราเพราะบานเริ่มยกกาอังปีกุมโนบกากานั่งเกิดบานแต่การตีขนมส่วนเราจะกัดดักกัดดักกัดดักโยมจะโกอย่างท่อมอย่างเตยตกราสมหาเด่นนะกุมโนบกาจันเตยบานชราอันเตยบานเนี่ยกรองกานั่นจะจับชราโยมกรองจะตามปุกาจะตามนะประเภทจะบกานั่งจะตามปัวสมบัติอย่างนั้นนั่งประสันบะการนั่งเองกับปิศาจมาบานติดตัวตัวเจนเนี่ยกรองการนั่งจมเรียนอย่างนั้นก็กรองมันบานละออดได้ตัวการแบบติดเนาะไปถึงในเชื้อเรื่องจมกรองบานละออดไอแบบการนั่งชราเมนชราจะได้ติดก็ได้บานเนี่ยกรองนั่งมันคลาดก็กรองมันบานละออดได้ยังต่อแต่การนั้นชราน้อยเนี่ยกรองนั้นฉลาดเฉลี่ยเตี้ยแต่กรองการนั้นบานละอพระองค์ตรงประรบแต่เลยอุบาสิกาวิสาขาปรับสมบัตินั้นก็เมียนชรานสเทียนังเองก็สมบูรณ์นะครับก็บานกรองในพระกาคือกศลนั่นเองได้ประกาศเซ็งเพื่อในเตียนเชี่ยกมปูเลยอุบาสิกาทั้งหลายคนไทยพระองค์ทรงเป็นเจ้าเอวังเจเตนมาเชนเนี่ยจับตับแป้งกุตลังไปห้องนั่งพระผู้สัตว์โลกได้บานการบอกให้แต่ไตเงียบสิกรได้สลับจะทำอ่ะดาจังในครั้งสิกรได้พระองค์สมได้ที่กาครองกานั่งอย่างนั้นผู้สัตว์ได้เงียบสิกรได้สลับจะทำอ่ะดาจับไปเฟยในกุศลไอ้บานชราจับตับแป้งก็สลังแต่หงแต่พระองค์สมได้นะกับไปเฟยในกุศลไอ้บานชรานั่งได้พระองค์บัญชีในน้องประเกียธานังน้องประเกียธานังน้องประเกียธานังน้องประชรานั้นเนี่ยกรองนั้นฉลาดเฉลี่ยเตี้ยแต่กรองการนั้นบานละอพระองค์ตรงประรบแต่เลยอุบาสิกาวิสาขาปรับสมบัตินั้นก็เมียนชรานสเทียนังเองก็สมบูรณ์นะครับกับบานกรองในพระกาคือกุศลนั่นเองได้ประกาศเซ็งเฟื่องในเตียนเชี่ยกมปูเลอบาติกาต่างหลายคนไทยพระองค์ทรงเป็นเจ้าท่าเอวังเจเตนมาเชนเนี่ยจับตับแป้งกุตลังไปห้องนั่งพระผู้สัตว์โลกได้บานการบอกให้แต่ไตเงียบสิกรได้สลับจะทำอ่ะดาจังในครั้งสิกรได้แต่พระองค์สมได้ที่การครองการนั่งอย่างนั้นผู้สัตว์ได้เรียนสิกรได้สลับจะทำแบบนั้นกับไปเฟยในกุศลไอ้บานชราน่ะกับตับแป้งกับสลังแต่หงแต่พระองค์สมได้นะกับไปเฟยในกุศลไอ้บานชรานนั่งได้พระองค์บัญชีในครั้งประเกียธานั่งน้องประเกียธานั่งน้องประเกียธานั่งน้องประเฟยในกุศลไอ้บานชรานกับตับแป้งก็สลังแต่หงแต่พระองค์สมได้นะกับไปเฟยในกุศลไอ้บานชรานนั่งได้พระองค์บัญชีในน้องประเกียธานั่ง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 น้องประน้องประ